హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఈరోజు మనం వీడియోలో కోకోనట్ షెల్స్తో మనం ఒక అందమైన క్రాఫ్ట్ ఎలా ప్రిపేర్ చేయాలో చూద్దాం. సో నేను దీనికోసం ఏంటంటే కోకోనట్ షెల్స్ తీసుకున్నాను. సో దాన్ని ఏంటంటే ఇలా షార్ప్ నైఫ్తో మొత్తం అంతా కూడా మనం ఇలా రఫ్ చేసేసుకోవాలి. పైన ఉన్నదంతా కూడా మనం తీసేసుకోవాలన్నమాట ఈ విధంగా. సో మీ దగ్గర నైఫ్ కానీ లేదా శాండ్ పేపర్ ఉన్నా కూడా మనకి ఈజీగా వచ్చేస్తుంది. తర్వాత నేను ఇక్కడ అక్రైలిక్ పెయింట్ కానీ తీసుకున్నాను. సో అది మనకు నచ్చిన కలర్ అండి, మీ ఇష్టం. అది మీకు ఏ కలర్ అవైలబుల్ ఉంటే ఆ కలర్ అనేది మనకు నచ్చిన కలర్ అనేది మొత్తం మనం వేసుకోవాలన్నమాట. సో మనం పైన డెకరేట్ చేసేదానికి షెల్కి ఏంటంటే పైన కింద లోపల బయట కూడా మనం ఇంటర్నల్గా అవుట్ సైడ్ కూడా మనం పెయింట్ అనేది వేసుకోవాలన్నమాట. సో మనకి పైన కనిపించేది కాబట్టి సో బోత్ సైడ్స్ కూడా మనం వేసుకోవాలి వీడియోలో చూపించిన విధంగా. సో మీ దగ్గర ఏ పెయింట్ ఉన్నా కూడా వేసుకున్నా కూడా బాగుంటుంది. తర్వాత మనం గ్లూతో ఏంటంటే నేను ఇక్కడ స్టోన్ లేస్ అనేది తీసుకున్నాను. సో నా దగ్గర ఉన్న అవైలబుల్ మెటీరియల్తో నేను ఇలా డెకరేట్ చేశానండి. సో మీరు ఏదైనా చేసుకోవచ్చు, మీ దగ్గర ఏది అవైలబుల్ ఉంటే ఇంట్లో ఉన్న వాటితో ఏదైనా ఎలాగైనా మనం అందంగా నీట్గా డెకరేట్ చేసుకోవచ్చు అనమాట. నేను ఇక్కడ వైట్ స్టోన్ లేస్ని మనం ఇందులో గ్లూతో మనం స్టిక్ చేస్తున్నాను. మొత్తం అంతా కూడా మనం స్టిక్ చేసేసుకున్న తర్వాత ఈ విధంగా మనకి కనిపిస్తుంది అనమాట. తర్వాత మనకి ఏంటంటే మధ్య మధ్యలో అక్కడక్కడ మనకి ఏదైనా స్టోన్స్ లాంటివి కానీ ఏదైనా స్టిక్కర్స్ లాంటివి కానీ కూడా మనం పెట్టుకోవచ్చు అనమాట. కుందన్స్ టైప్లో ఉన్నవి కానీ ఇంట్లో ఏవి ఉంటే వాటితో మనం ఇలా ఈజీగా మనం డెకరేట్ చేసుకోవచ్చు. సో చిన్న చిన్న ఐటమ్స్ అనేవి వేసుకోవడానికి మనకి ఇది యూస్ఫుల్ ఉంటుందండి. అండ్ మనం ఏంటంటే ఫ్లవర్ వేస్ కానీ ఫ్లవర్స్ అనేవి న్యాచురల్ ఫ్లవర్స్ కానీ లేదా మనం ఆర్టిఫిషియల్ ఫ్లవర్స్ కానీ అందులో వేసుకొని మనం టేబుల్ మీద పెట్టుకున్న ఇది చాలా బాగుంటుంది. అలాగే చిన్న చిన్న ఐటమ్స్ క్లిప్స్ కానీ బ్యాంగిల్స్ కానీ ఇయర్ రింగ్స్ కానీ కూడా మనం వేసుకోవచ్చు అనమాట. సో నేను ఇక్కడ ఏంటంటే స్టోన్స్ ఉన్నవి మనకి ఇంట్లో అవైలబుల్ ఉన్న స్టోన్స్ అనేది కుందన్స్ లాంటివి నేను స్టిక్ చేసుకున్నాను అనమాట, 4 సైడ్స్ కూడా. ఇప్పుడు మనకి కింద అది అయిపోయింది. సో అలా ఉంచుకున్నా కూడా బాగుంటుంది. సో నేను ఇంకా ఏంటంటే ఇక్కడ ఇయర్ టాప్స్ ఉంటాయి కదా మనం మెటీరియల్స్, ఆ మెటీరియల్స్ అనేవి నేను ఫ్లవర్ కింద పెట్టాను అనమాట. సో పైన కూడా మనకి ఏంటంటే కనిపించకుండా ఉండడానికి నీట్గా ఉండడానికి ఏంటంటే అలాంటి ఫ్లవర్స్ అనేవి నేను స్టిక్ చేశాను మొత్తం అన్నీ కూడా. ఇయర్ రింగ్స్కి వేసుకునే జుమ్కాస్ మనం మేక్ చేస్తాం కదా అవి అన్నమాట. అవి బేస్ ఉంటుంది కదా, సో అది. సో అవన్నీ కూడా నేను లైన్గా స్టిక్ చేసుకున్నాను. సో ఈ విధంగా మనకి కనిపిస్తుంది. సో ఇది మనకి పైకి కనిపించే విధంగా ఉంటుంది కాబట్టి సో పైన కింద మనం కలర్ అనేది వేసేసుకొని పైన ఇలా డెకరేట్ చేసుకున్నాము. సో కింద ఏంటంటే ఆ రెండింటి మధ్యన మనం గ్లూతో మనం స్టిక్ చేయాలి కాబట్టి బేస్మెంట్ అనేది ఉండడానికి నేను అలాగా గమ్ పెట్టి చిన్న మనం కార్డ్బోర్డ్ కానీ పేపర్ కానీ అలా స్టిక్ చేసి దానిపైన మనం ఇది స్టిక్ చేసుకోవాలి. సో మనకి ఈజీగా మనకి నిలబడుతుంది అనమాట అది. పైన గ్లూ పెట్టేసి నేను ఈ డెకరేట్ చేసిన దాన్ని నేను పైన పెట్టేస్తాను అనమాట. సో కంప్లీట్గా ఆరిన తర్వాత మనం పెట్టుకుంటే ఈజీగా మనకి స్టిక్ అయిపోతుంది. సో చూసారు కదా అండి, రెడీ అయిపోయింది అండ్ చాలా బ్యూటిఫుల్గా ఉంది కదా. సో ఈజీగా మనం ఇంట్లో ఉన్న వాటితో ఇలాగ మనం కోకోనట్ షెల్స్తో కూడా మనం ఈజీగా మనం క్రాఫ్ట్ అనేది చేసుకోవచ్చు. సో దీంట్లో చిన్న చిన్న ఐటమ్స్ బ్యాంగిల్స్ కానీ ఇయర్ రింగ్స్ కానీ ఈ విధంగా మనం వేసుకోవచ్చు అనమాట. సో మరి వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఇలాంటి మంచి మంచి వీడియోస్ కూడా ఆర్ట్ అండ్ క్రాఫ్ట్ వీడియోస్ కూడా మన ఛానల్లో మనం చూడొచ్చు. సో తప్పకుండా మరి లైక్ చేయండి, షేర్ చేయండి అండ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. మరిన్ని లేటెస్ట్ వీడియోస్ కోసం పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. నేను ఎప్పుడు వీడియో పెట్టినా మీకు వీడియో నోటిఫికేషన్ అనేది వస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్.